척이 없네. 그럼 이번엔 진짜 주문을 외워야겠군. 로다리나 빛나는 눈동자와 파이리바와 붉은 입술. 하늘이 별과 쭉 뻗은 두 마리. 이만이자 밝은 태양이 떠올라 시생하는 저 달을 없애줘요. 줄리엣, 당신이 달보다 훨씬 아름다워서 달이 슬픔으로 병들어 창백해 보여요. 로미오. 아, 내 사랑. 아, 내 언니. 그게 바로 당신이란 걸 알았으면. 아, 로미오. 난 대답할 거야. 너무 슬픈 건가? 당신의 두 눈동자는 마치 저 하늘에서 가장 빛나는 별 두 개가 자리를 비우며 대신 자신들 자리에서 반짝여달라고 부탁한 것만 같다. 저거 좀 봐. 손으로 얼굴을 감쌌어. 아, 내가 그녀의 손이라면 저 뺨에 닿을 수 있을 텐데. 사랑한다고 맹세해줘요 내게. 그럼 난 더 이상 캐플렛이 아니에요. 말을 한다. 어, 다시 말해봐요 빛나는 천사. 오늘 밤 당신은 내 머리 위에서 날개 달린 천사처럼 찬란히 빛나네요. 당신의 이름만이 내 원수일 뿐. 몬티그가 아니어도 당신은 당신일 뿐. 아니 몬티그가 뭔가요? 손도 발도 아니고 팔도 아니고 얼굴도 아니고 사람의 그런 어떤 부분도 아니에요. 다른 이름을 가져요. 이름이 별건가요? 우리가 장미를 몰아보든 장미의 그 향기는 변함이 없어요. 로미오, 당신이 로미오라고 불리지 않아도 당신의 그 완벽함은 그대로일 거예요. 로미오, 그 이름을 버려요. 그 이름 대신 나를 가져요. 그 말대로 당신을 가질래요. 이제 날 연인이라고 불러요. 그게 내 새로운 새명이니까. 이제 난 로미오가 아니에요.